الحمد لله رب العالمين، وأصلي وأسلم على رسوله الكريم وعلى آله وصحابته ومن تبعهم بإحسان إلى يوم الدين، أما بعد. الحمد لله الذي أطعمنا وسقانا وجعلنا من المسلمين. އެންމެހާ ޙަމްދާ ޘަނާއެއް ޝުކުރެއް ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ ފަޟްލާ ރަޙްމަތުން އަހަރުމެން މިތަނުގައި އެއްވެ މިތިބީ. އަދި އެކަލާނގެ ފަޟްލުވަންތަވެރިކަމުން އަހަރުމެންގެ ކުޅަދުން ކުޅަދާނަ ކަމަކާ ނުލާ އަހަރުމެންނަށް އެކަލާނގެ މިރޭގެ ވަރަށް ފުރިހަމަ ރިޒްޤް ތަނަވަސްކޮށްދެއްވި. ހުރިހާ އަޚުން ވެސް ކައިގެން، މާޝާﷲ. ބަނޑާ މެދުގަ މިހާރު ފިކުރު ހުސްވެފަ ތިތިބީ. އެހެންނަމަވެސް، ބަނޑު އެއްކޮށް ފުރިއްޖިއްޔާ، ދެން ޛިކުރު ކުރަން ވަގުތު ވަރަށް ނުލިބޭނެ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަދުން ކެއުމަށް އިރުޝާދު ދެއްވީ ވެސް. ހުރިހާ ލޮބުވެތި އަޚުން، މީ ވަރަށް އުފާވެރި މުނާސަބަތެއް. އެއީ، އެއްވެސް ހާލެއްގަ ދެމީހަކު ކައިވެންޏެއް ކޮށްގެން ނުވަތަ އެހެން ވެސް ހާދިސާ ހިނގައިގެނެއް ނޫން. އަހަންނަށް ވެސް ހަމަ ކުއްލިއަކަށް ކެއުމަކަށް އަންނަ ދައުވަތު ލިބުނީމަ، މިތަނަށް އަންނާނެ ގިނަ އަޚުންތަކެއް އެއްތާކުން ބައްދަލުވާނެތީވެ، އެކަމާ އުފަލުން އައީ. އަލްޙަމްދުލިއްލާހް، ހަމަ އެގޮތަށް ކަން ވެގެން މި ދިޔައީ. ވަރަށް މާޝާﷲ ރީތި މޫނުތަކެއް، ވަރަށް ވެސް އުޖާލާ ޒުވާނުންތަކެއް. ޤުރުއާނާ ސުންނަތުގެ މޫރިތިކަން އަހަރުމެން އެންމެންގެ ވެސް މާޝާﷲ ލިބާހުންނާ މޫނުމަތިން ފެންނަން އެބަހުރި. އެކަމު މުހިއްމު ކަމަކީ، އަހަރުމެންގެ ބޭރުފުށަކޭ އެއްފަދަ ނުވަތަ އެއަށްވުރެ ބޮޑަށް އަހައްމިޔަތުކަން ދިނުން، އަހަރުމެންގެ އީމާންކަމާ ޢަޤީދާ އަދި އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަން، މީހާގެ އެތެރެފުށް ރަނގަޅު ކުރަން. ޔަޢުނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާ ވަނީ، إن الله لا ينظر إلى صوركم ولا إلى أجسامكم ولكن ينظر إلى قلوبكم وأعمالكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ސޫރަޔަކަށް، ތިޔަބައިމީހުންގެ ޖިސްމުތަކުގެ ބޮޑުކަމާ ނިކަމެތިކަމަކަށް ނުބައްލަވައި. އެކަމަކު އެކަލާނގެ ބައްލަވާވޮޑިގެންވަނީ ތިޔަބައިމީހުންގެ ހިތްތަކަށް، އޭގެ ނަތީޖާއެއް ގޮތުން ކަލޭމެން ކުރާ ޢަމަލަށް. އެހެންވީމަ، މިފަދަ އެއްވުމެއްގަ ވެސް އަބަދުވެސް، އަދި މަގުމައްޗަށް ނުކުންނައިރުވެސް، ގޭތެރެއަށް ދާއިރުވެސް، ހުރިހާ މައިދާނެއްގަވެސް މުއުމިނަކު މުސްލިމަކު އޭނަ އުޅެންޖެހޭ ގޮތްތަކެއް ހުރޭ، ޙަރަކާތް ކުރަންޖެހޭ ގޮތްތަކެއް ހުރޭ، ވާހަކަ ދައްކަންޖެހޭ ގޮތްތަކެއް ހުރޭ، މުޢާމަލާތް ކުރަންޖެހޭ ގޮތްތަކެއް ހުރޭ. އެއީ އިސްލާމް ދީނަކީ ދިރިއުޅެންވީ ގޮތް، ﷲ އަޅުކަން ކުރަންވީ ގޮތް، މީހުންނާ މުޢާމަލާތް ކުރަންވީ ގޮތް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވުމަކީ އެއީ. ޚާއްޞަކޮށް މިކަހަލަ މުނާސަބަތެއްގަ މިނޫން އެހެން މައުޟޫޢެއް ވެސް މުހިއްމު ކަންނޭނގެ. އެއީ އިސްލާމީ އަޚުވަންތަކަމާ އަހަރުމެން އެކަކު އަނެކަކަށް އޮންނަންޖެހޭ ދީނީ ލޯބި. އެ ލޯތްބަކީ ޝައްކެއްނެތް ގޮތުގަ އީމާންކަމުގެ ބައެއް. އަދި މިއަދު އަހަރުމެން އެންމެންނަށް އިންތިހާއަށް ބޭނުންވެފަވާ ކަމެއް. އެއީ އަހަރުމެންގެ ދުނިޔަވީ ކުޑަކުޑަ ކަމަކާ ހެދި އެންމެ ފުރަތަމަ ވެސް އަހަރުމެން އަތުން ގެއްލިގެން ދާ އެއްޗަކީ އެ ލޯބި. އެހެންވީމަ ޒާތީ ޙަސަދަ، ރުޅިވެރިކަން، ނަފްރަތާ، މި ހުރިހާ ކަމެއް މިއަދު ޒަމާނުގެ މުސްލިމުންގެ ތެރޭގަ ކުރީ ހުރިހާ ޒަމާންތަކަށްވުރެ ގިނަވަމުން ދަނީ. މި ފަހު ޒަމާނުގެ ފިތުނަތަކެކޭ އެއްފަދަ. އެހެންވީމަ އެ މާތް މުހިއްމު މައުޟޫޢަށް ހަނދާންކޮށްލަދިނުމަށްޓަކާ ޝޭޚް އަޙްމަދު ސަމީރަށް ފުރުޞަތެއް ދޭނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. السلام عليكم. بسم الله والحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه، أما بعد. ހަގީގަތުގަވެސް ވަރަށް ނުލިބޭ ކަހަލަ ފުރުޞަތެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިގޮތަށް ހަމަ ވަރަށް ގާތްކޮށް ކުދިންނާ ބައްދަލުކޮށްލުމުގެ ވަގުތަކީ. އެހެންވެސް މީ ހަގީގަތުގަ ހަމަ ވަރަށް ގިނައިން ތަކުރާރުވާން ޖެހޭ ކަންތައްތަކެއް މިދެންނެވި ކޮންމެ ކެއުމެއް ނޫން ތަކުރާރުވާން ޖެހޭ. އަޅުގަނޑުމެންގެ އެކުގަ ބައްދަލުވެލާ ބައްދަލުވުން އެ ހަގީގަތުގަ އަޅުގަނޑުމެން ނުދައްކާ ހުރި ބައިވަރު ވާހަކަތަކެއް ދެކެވޭ ކަމެއް. މާނައަކީ އަޅުގަނޑުމެން ދުލުން ދައްކާ މި އަޑުއެހި ވާހަކައެއް ނޫން މިތާ މި ދެކެވެނީ. ކޯނެކަކަށް ފެނި، ކޯނެކަށް ސަލާން ގަލާންކޮށް، އެ ކޯނެ މޫނު ފެނި ހިނިތުންވުން، އެ ކޯނަކަށް އިށީނދެލާ ވާހަކަ ދައްކާ. އެ ބައިވަރު ބައިވަރު ވާހަކަތަކެއް ދެކެވެނީ އަސްލު. މިދެންނެވި ކޮންމެ ލެކްޗަރ ނުދިނަސް. މި މިހެން ދައްކާ ވާހަކަ މާގިނަ ކަންތައްތަކެއް މިތާ ތެރޭ މާ ފައިދާ ބޮޑު. އެހެންވީމަ، އަޅުގަނޑުމެން ތަކުރާރުކޮށް ދަންނަވާ ވާހަކަޔަކީ، މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ބާރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ކުރާ ވަކީލް، އެކަލާނގެ ކުރާ އިތުބާރު. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭ އެއްޗެއް. އެއްވެސް ހާލެއްގަ ދުނިޔަވީ އެއްވެސް އަސްބާބަކަށް، އެއްވެސް ސަބަބަކަށް އަޅުގަނޑު ބަރޯސާކޮށްގެން ނުވާނެ. އެ ކިތަންމެ ގާތް މީހެއް ކަމުގައިވެސް، އަދި ކިތަންމެ ބޮޑު ބާރެއް ކަމުގައިވެސް، ކިތަންމެ ބޮޑު އެހެން ވަސީލަތެއް ކަމުގަ ވެސް އަޅުގަނޑުމެން ނުވާނެ އެއްޗަކަށް ބަރޯސާކޮށްގެން. އަޅުގަނޑުމެން ހަމައެކަނި ބަރޯސާ ކުރަންޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެނޫން ފަރާތަކަށް އަޅުގަނޑުމެން އެއްވެސް ކަމެއްގަ ބަރޯސާ ކުރަން ފަށައިފިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާނެ އަޅުގަނޑުމެންނަށް ކަލޭމެންގެ ބާރަކުން ކަލޭމެންގެ ތި ހުންނަ ޤުއްވަތަކުން ނޫނީ ޢިލްމަކުން ނޫނީ ހުނަރަކުން ނޫންކަން ލިބެނީ. އަޅުގަނޑުމެން މާ ހެޔޮ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދައްކަވާފަ. އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅު އެކަލޭގެފާނުގެ އަޞްޙާބުބޭކަލުން މި، ކޮންދުވަހެއްގައި ޙުނައިނު ހަނގުރާމައިގެ ދުވަހު. ޙުނައިނުގެ ދުވަހުގަ މައްކާ ފަތަޙަ ކުރެވެން ބައިވަރު މީހުން އެކަލޭގެފާނާ އެއްކޮށް ތިބި. އަޞްޙާބުބޭކަލުން ތެރެއިން ބައެއް ބޭފުޅުންނަށް ވިދާޅުވަނީ، لن نغلب اليوم عن قلة. މިއަދު އަހަރުމެން ބައިމަދުވެގެންނެއް ބައްޔެއް ނުވާނެ. ހަތިޔާރު ހުރި ބައިވަރު މީހުން އޮތް. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ އެމީހުންނަށް މި ފިލާވަޅެއް ދެއްވި. އެއީ ބައިބޯވުން ނޫން ނުކުތާއެއް. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭފުޅުން ތެރޭ ހުންނަވަނީ ކޮށް ވެސް އަޞްޙާބުބޭކަލުންގެ ތެރޭގަ އެ އީމާންކޮށް އޮތް ހިނދުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިލާވަޅު ދެއްވި އެ ކިރި ކިރިޔާ ވެސް އޭތި ކަހާލާ ހިނގައިދާނެ ކަމަށްޓަކައި. ސޫރަތު ތައުބާގަ ﷲ ތަޢާލާ ބަޔާން ކުރާފަވަނީ، ويوم حنين إذ أعجبتكم كثرتكم فلم تغن عنكم شيئا. ޙުނައިނު ހަނގުރާމައިގެ ދުވަހުގަ ތިބައިމީހުންގެ ބައިބޯކަމާމެދު ތިބައިމީހުން ޢަޖާއިބުވެފަ، މާނައަކީ ބޮޑާވެފަ، ފަޚުރުވެރިވެފަ، އެ ބާރެއްކަމަށް އެ ބަރޯސާވެގެން ތިބި ދުވަހުގަ އެއްވެސް ކަމެއް ކަލޭމެން ފުއްދާ ނުދިނޭ އޭގެ ސަބަބުން. އެހެން. ويوم حنين إذ أعجبتكم كثرتكم فلم تغن عنكم شيئا وضاقت عليكم الأرض بما رحبت ثم وليتم مدبرين. އެން ތިބައިމީހުންގެ ބިންގަނޑު ތިބައިމީހުންނަށް ދަތިވި. މާނައަކީ މައިދާނު ސާބިތެއް. ثم وليتم مدبرين. އެން ފަސްއެނބުރި ދުއްވައިގަތީ. އެހެން ﷲ ތަޢާލާ އެންގަވާ އިރާދަ ކުރެއްވީ ކޮން ކަމެއް؟ އިރާދަ ކުރެއްވީ ބައިބޯވުން އެއް ނޫނޭ، ކާމިޔާބުގެ ސަބަބަކީ ﷲ ވަކީލު ކުރުން އެއީ ބާރު. ބަލަ މި ބަދުރު ހަނގުރާމައިގަ ބައްލަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތުންގެ ޖަމާޢަތެއް ލަޝްކަރެއް ފޮނުއްވި. ބަދުރު ހަނގުރާމައިގެ މުސްލިމުންނާ އެއްކޮށް ބައިވެރިވުމަށް. އުޑުން ލަޝްކަރު އައިސް ސީދާ މައިދާނުގަ ޢަމަލީ ގޮތުން ހަނގުރާމަ ކުރި ބަދުރު. އެކަމަކު ޤުރުއާނުގަ ﷲ އެންގެވީ ކީކޭ؟ وما جعله الله إلا بشرى لكم، އެއީ ތިބައިމީހުންނަށް ދެއްވި އުފާވެރިކަމުގެ ޚަބަރެކޭ. وما النصر إلا من عند الله، ނަޞްރަކީ ﷲ އަތުން ލިބޭ އެއްޗެއް. މާނައަކީ މަލާއިކަތުންގެ ލަޝްކަރު ފޮނުއްވާފަވެސް ﷲ އެންގެވީ އެއަކާ ނަޞްރަކާ ގުޅުމެއް ނެތި، ނަޞްރަކީ ﷲ ދެއްވާ އެއްޗެއް. އެހެން އަޅުގަނޑުމެން ދުނިޔެވީ އެއްވެސް ސަބަބަކަށް ބަރޯސާވެގެން ނުވާނެ. ކިރިޔާވެސް ގޮއްސިޔާމު އެންމެ ހެޔޮ ޙަޔާތުގެ މާނައަކީ އެންމެ ރަނގަޅު އިސްލާމުގެ އެންމެ ސާފު ޒަމާން އެއީ ހަތްވަނަ ގަރުނު، ޙިޖާޒް ކަރައިގެ ހަތްވަނަ ގަރުނުގެ ސާފު އިސްލާމް. އެ ޒަމާނުގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަވަނީ އެ ބަރޯސާ ވެއްޖިޔާމު އެކަން ގޮތެއް ނުވާނެ. ހުރިހާ ޙާލަތެއްގައިވެސް. އެހެން އަޅުގަނޑުމެންގެ ހަމައެކަނި ވަކީލު ކުރާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ފަރާތަށް އަޅުގަނޑު ވަކީލު ކުރަނީ، އެ ފަރާތުން އަޅުގަނޑު ބާރަށް އެދެނީ، މަދަދަށް އެދެނީ، ހިދާޔަތަށް އެދެނީ، ރައްކާތެރިކަމަށް އެދެނީ. އެގޮތުގަ އަޅުގަނޑުމެން މާނައަކީ ހަމައެކަނި ވަކީލު ކޮށްގެން ތިބޭހެކޭ ނޫން. އެހެންނަސް މިދަންނަވާ ވާހަކައަކީ އެހެން ބާރަކުން، އެހެން މީހެއްގެ ފަރާތަކުން، އެހެން ޖަމާޢަތަކުން، އެހެން ޖަމްޢިއްޔާއަކުން، އެހެން ބައެއްގެ ފަރާތަކުން ކަންކަން ކޮށްގެން ނޭ އަހަރުމެން ރަނގަޅުވާނީ، އެހެން ނޫނީ އަހަރުމެން ހަލާކު ހިނގާދާނެ ނޫން. އެއީ ވަސީލަތްތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ބާރަކީ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ތާރީޚަށް މެދު ނަޒަރު ހިންގާލިކަމުގަ ވިޔަސް، ދިވެހިރާއްޖެ ހުރިހާވެސް އެބުނަނީ ދުނިޔޭގެ އެންމެ އުނދަގޫ ގައުމުތަކަކީ މި އިސްލާމް ދީނާ ޚިލާފު ފިކުރުތަކަށް ބުނަނީ ދިވެހިރާއްޖެ ސައުދީ އަރަބިއްޔާ. ސައުދީ އަރަބިއްޔާގެ އެބަހުރި ހަތިޔާރެއް އެބަހުރި، ބޮޑު ފައުޖެއް އެބަހުރި، މިސާލަކަށް އެބަހުރި. އެހެނަސް ދިވެހިރާއްޖެ ކޯއްޗެއް ވެގެން؟ ކާކު ކޮން ބާރެއް ވެގެން؟ މިތަނުގަ ހުރިހާ މަސައްކަތް ކޮށްފަ އޮތީ މިތަން އެއްޗިހި ފުނޑާލެ. އެކަމަކުވެސް ﷲ ތަޢާލާގެ އިނާޔަތްތެރިކަމުން މިއަދާ ހަމައަށް އިސްލާމީ ކަންމަތީ ގައުމު އޮތީ. އެއްވެސް މީހަކަށް ނުބުނާނެ މަށެކޭ މި ބެހެއްޓީ. އެހެން އެއްވެސް މީހަކަށް ނުބުނާނެ ތިމަންނައޭ މި ތިނެތި ގެނެއްކި. ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިނާޔަތްތެރިކަމާއެކު ދިވެހިރާއްޖޭ ފަސްގަނޑުގަ މިއަދާ ހަމައަށް ދާންވެސް ހަމައެކަނި އިސްލާމް ދީން މިއޮތީ. އެއީ ނިޢުމަތެއް ވަރަށް ބޮޑު. އެއާމެދު ހަސަދަވެރި ފަރާތްތައް ހުންނާނެ. އަޅުގަނޑު ގަބޫލުކުރަން ޖެހޭ. އެހެންވީމަ، މި ހުރިހާ ނުރައްކަލަކާ އެކުވެސް އަޅުގަނޑުމެން ﷲ ވަކީލުކޮށް، އެކަލާނގެ ޙަޟްރަތުން މަދަދަށް އެދި ދުޢާކޮށް ދަންނަވާ. އަޅުގަނޑުމެން އެންމެ ބާރުގަދަ ހަތިޔާރަކީ ކޮބާ؟ ދުޢާ އެންމެ ބާރުގަދަ އެއްޗަކީ. އަޅުގަނޑުމެން ގިނަ ފަހަރަށް އެ މައްޗަށް ހަނދާން ނުހުރޭ. މާއްދީ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ދެވެނީ. މާއްދީ އެއްޗެއް ވަސީލަތެއް. އެހެންނަމަވެސް އެންމެ ބާރުގަދަ ހަތިޔާރު އެއީ ކޯއްޗެއް؟ ދުޢާ. އަޅުގަނޑުމެން ރޭގަނޑު ހޭލާ ނަމާދުކޮށް، ނަމާދުކޮށް ނިކުމެ އަތްމައްޗަށް އުފުލާ އެ ކުރާ ދުޢާއެއް ދުނިޔޭގެ އެއްވެސް ބާރަކަށް ހިފެހެއްޓޭނެ އެއްޗެއް ނޫން. އޭގެ ހަތިޔާރުގެ ބާރެއް ނުފޯރާނެ. އެއްވެސް ގައުމެއްގެ އަސްކަރިއްޔާގެ ބާރެއް ނުފޯރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންމާފިކަމެއް އެހިސާބުން ވާނެ. އެ އަޅުގަނޑުމެން ޢަޤީދާ. އެހެންވީމަ އެންމެ ވަރުގަދަ ހަތިޔާރު އަޅުގަނޑުމެން ޖެހޭ ބޭނުންކުރަން. އެ ހަތިޔާރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެވޭ ހެޔޮ ދުޢާ، ޞާލިޙް ތަޤްވާވެރިން ކުރާ ހެޔޮ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ވަސީލަތް ޖެހޭނެ ބޭނުންކުރަން. ހަމައެއާއެކު މިކަހަލަ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ހަނދާންކޮށްލަން ޖެހޭ ނުކުތާއެއް މި ވަރަށް ފަސޭހައިން އަފްކާރުތައް ހަމަ ބައިބައިވެގެން މިދަނީ. އަޅުގަނޑުމެންނަށްވުރެ މާ ރަނގަޅު ކަމަށް، އަޅުގަނޑުމެންނަށްވުރެ މާ މި ހެޔޮކަމަށް ބެލެވުނު މޫނުތައް ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ފިތުނާގެ ހާލަތުގަ. ﷲ ތަޢާލާ ހިދާޔަތް ދައްކަވާށި. އެހެންނަމަވެސް ހަމަ ވަރަށް ހިތުގަ ޖެހޭ މަންޒަރެއް. ބައެއް ފަހަރަށް މި ވާގޮތަކީ ހަމަ މި، إنها لا تعمى الأبصار ولكن تعمى القلوب التي في الصدور. އަޅުގަނޑަށް ފެނުން، ޝޭޚް ޝަމީމް ކުރާ ކޮންމެ ޓްވީޓެއްގަ އޭތި ފެނުން ހަގީގަތުގަ އެ ވާގޮތެއް. އެއިން ހަމައެކަނި ލޯތަކެއް ނޫން ކަނުވަނީ. ހިތްތައް ކަނުވެގެން ދަނީ. މީހާ ފެންނާނެ އެހެންނަމަވެސް ހިތްތައް ހަލާކުވެގެން ދަނީ ހަގީގަތުގަ. އެހެންވީމަ ހިތަކީ އަހަރުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ އެއްޗެއް. ހިތަށް އަސަރު ކުރާ ބައިވަރު ކަންތައްތައް ހުރޭ. ހިތަކީ މީހާ މި ކޮންޓްރޯލް ކުރާ އެއްޗެއް. މާނައީ މީހާގެ ބައްތީގެ ތެޔޮ، މި ތެޔޮ ފަސާދަވެއްޖާ މި ބައްތީގެ އަލި ކަނިވާނެ. އެހެން މިސާލަކަށް ފުޅި ބައްތިއެއްގަ ބެލިޔަސް އަޅާ ތެޔޮ ކިސަޑު ވެއްޖިއްޔާ ދޭތެރެއަކުން ޖެހޭނެ ނިވިފަ ހުންނާނެ. އެހެން ތެޔޮ ސާފުކޮށްލާ ކަނި ކަނޑާފަ ސާފުކޮށްލީމަ ދެން މީތި ދިއްލޭނެ. އެހެންވީމަ ވާގޮތަކީ ބައްތިވެސް ރަނގަޅަށް ފުހެލީމަ އަލިވާނެ. އެހެންވީމަ ސާފު ތެޔޮ އޮންނަން ޖެހޭނީ މާނައަކީ ސާފު ތެލޭ މިދަންނަވަނީ ތެލުގެ ސާފުކަން މީ ކޮންމެހެން އަނެއް ކަރާސީން ވާހަކައެއް ނޫން. އެހެނަސް އެ ޖެހޭނެ ސާފުވާން. ސާފުކޮށް ބެހެއްޓޭނީ މައިގަނޑު ދެ ކަމަކަށް ސަމާލުވެގެން. އެއްކަމަކީ އެއްޗެއް ސާފުކޮށް ބެހެއްޓޭނެ އެއްގޮތަކީ ހަޑިވާ ކަންތައްތަކުން ދުރުވުމާ، ހަޑިވެއްޖެޔާމު ސާފުކުރުން. އެހެން ނޫނީ ސާފެއް ނުވާނެ. މިސާލަކަށް އަޅުގަނޑު ހެދުން ސާފުކޮށް ބަހައްޓަންޏާ، ފުރަތަމަ ކަމަކަށް ޖެހޭނެ ހެދުން ލާން ހަޑިވާ ތަނެއްގަ އިށީނދެގެން ނުވާނެ. އެހެން އަޅުގަނޑު ހުދު އެއްޗެއް ލާފިޔާ ބަލަން އިށީންނައިރުގަ މިތާ ހިރަފުސް ހުރިތޯ، ފާރެއްގަ އެއްޗެއް ނުޖެހި ވޭތޯ ބަލަން. އެއީ ކީއްވެ؟ އެއީ ހަޑިވެދާނެތީ. އެހެންވީމަ އިށީނުމުގެ ކުރިން ފޮޅާލާ ސާފުކޮށްލާ އިށީންނަނީ. އޭނަ ވަރަށް ބަލާ އެބަ ހެދުމަށް. ހަމައެގޮތަށް ހުދު އެއްޗެއް ޖެހިއްޖެޔާމު އަނެއްކާވެސް، އެއްޗެއް ޖެހިއްޖެޔާމު އަނެއްކާވެސް އެ ސާފު އެބަ ކުރާ އަޅުގަނޑު. އެހެން އެއްޗެއް ސާފުކޮށް ބެހެއްޓޭނީ ހަޑިވާ އެންމެހާ މާއްދާތަކުން ރައްކާތެރިކޮށްގެން އަދި ހަޑިވެއްޖެޔާމު އެއްޗެއް އެ ސާފުކޮށް. އެކި އެއްޗެހި ސާފުވާނެ އެކި އެއްޗެހި. ހެދުން ސާފުވާނެ ބްލީޗް ޖެހީމަ. އެކަމު އިންސާނާގެ ހިތެއް ސާފުނުވާނެ ބްލީޗަކުން. އިންސާނާގެ ހިތް ސާފު ކުރަން ޖެހޭނީ އެހެން މާއްދާއަކުން. އެ އަހަރުމެން ޖެހޭނީ ސާފު ކުރަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ބައްލަވާ، އެކަލޭގެފާނު ކުރެއްވި ދުޢާގެ ތެރޭގަ އައިސްފަ އެއްޗެއް، ސަމާލުވާން ޖެހޭ ނުކުތާ. ޙަދީޘް ކުރައްވާ، މި ދުޢާ އިސްތިފްތާޙުގެ ދުޢާގެ ތެރޭގަ އައިސްފަ އެކަލޭގެފާނު ނަމާދު ހަށަން ބަންނަވާފަ ވިދާޅުވި ދުޢާއެއް މީ. اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. މީ ސާފުކަން ބައްލަވާ. ހަޑި ނުވެ ހިފެހެއްޓޭނީ ހަޑިވާ އެއްޗާ ދުރުވެގެން. ކާރީގަ އުނގުޅެންޏާ ދިވެހިން ބުނާ އަތުގަ އުނގުޅެންޏާ ދަތުގަ އުނގުޅޭ. އެއީ އެ ކޮންމީހަކަސް ވާނެ. އެހެންވީމަ ޙަދީޘް ކުރައްވަނީ، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. ހައްދަވާ ބޮޑު ރަސްކަލާކޯ، މިއަޅާޔާ މިއަޅާ ކުށްފާފަތަކާ ދޭތެރެ ފޭކުރައްވާ، ދުރުކުރައްވާނދޭވެ. އިބަ ރަސްކަލާނގެ މަޝްރިޤާ މަޣްރިބް ފޭކުރެއްވި ފަދައިން. މަޝްރިޤާ މަޣްރިބް އިރު އަރާ ފަރާތާ އިރު އޮއްސޭ ފަރާތާ ހުރި ދުރުމިން ފާފަޔާ އެކަލޭގެފާނާ ދޭތެރޭ ލައްވާ. ކިހާ ދުރުވާނެ އެކަލޭގެފާނާ ފާފަޔާ؟ ދުރު، އެ ފުރަތަމަ ނުކުތާއަކީ ދުރު. ދެން ބައްލަވާ ދުޢާގެ އަނެއްބަޔަކަށް. اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. اللهم نقني من الذنوب كما ينقى الثوب الأبيض من الدنس. ހައްދަވާ ބޮޑު އިލާހުއޭ، މިއަޅާ ފާފަތަކުން މިއަޅާ ޠާހިރު ކޮށްދެއްވާނދޭވެ. ހުދު ހެދުން ކިސަޑުން ނަޖިހުން ސާފު ކުރެވޭހެން. ހުދު އެއްޗެއްގެ އެއްޗެއް ޖެހިއްޖާ އެއްޗެއް ލައްފިލުވާ ޖަހައިގެން ސާފު ކުރާނެ. ކުލަ އެއްޗެއް ނުޖަހާނެ، ކުލަ އެއްޗެއް ނުވެސް އެނގޭނެ އެއްޗެއް ހުއްޓަކަސް. އެހެންވީމަ ހުދު އެއްޗެއްގެ ޖެހިފަ ހުންނަ ލަކެއް ސާފު ކުރާހެން ސާފު ކުރައްވާނދޭ މިއަޅާ ކުށްފާފަތަކުން މިއަޅާ. އެހާ ދުރުގަ އަދި ހުންނަން އެދިފަވެސް ޖެހުނީމަ ދެން ވެސް كما ينقى الثوب الأبيض من الدنس. މި ނަޖިސް ތަކެތިން، ހަޑި ތަކެތިން، މި ހުދު ހެދުން ސާފު ކުރެވޭހެން މިއަޅާ ސާފު ކޮށްދެއްވާނދޭ. ދެން އަނެކެއްޗަކީ ކޮބާ؟ ދެން މުހިންމު ވާނީ ސާފު ކުރާ މާއްދާ. ދެން ދެވަނަ ތިންވަނަ ބައިގެ އިޝާރާތް ކުރަނީ ކޯއްޗަކަށް؟ اللهم اغسلني من خطاياي بالماء والثلج والبرد. ހައްދަވާ ބޮޑު އިލާހޭ، މިއަޅާގެ ފާފަތަކުން މިއަޅާ ޠާހިރު ކޮށްދެއްވާނދޭ، ފެނާއި، ގަނޑު ފެނާއި، ސްނޯއާއި. ކިހާ ވަރަކަށް ސާފުވާނެ އެކަލޭގެފާނުގެ ފުރާނަ ނަފްސު. އެހެން ސާފު އޮތީ ފާފަތަކުން ދުރުގަ ހުރުމާއި، ފާފައެއް ޖެހިއްޖާމަ އެއްޗެއް ސާފު ކުރުމާއި، އަދި ސާފު ކުރަން މުހިންމު މާއްދާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އަޅުގަނޑުމެން ހިތް ކިސަޑުވާ ބައިވަރު ކަންތައް އެބައޮތް. ފުރަތަމަ އެއްޗަކީ ލޯ. ލޮލަކީ ސީދާކޮށް މީހާގެ ހިތަށް އެންމެ ފަސޭހައިން ޣާފިލުކަން ވައްދާ އެއްޗެއް. ވިޔާނުދާ މަންޒަރުތަކާ ފާހިޝް ކަންކަން ލޮލުން ފެނުން ވަރަކަށް ސީދާ ގޮސް އިންސާނާގެ ހިތަށް ހިޔަނި މިއެޅޭ. އެހެން ޙަދީޘް ކުރާފަނީ، ފާފައެއް އިންސާނާ ކޮށްފި ކަމުގަ ވާނަމަ، كانت نكتة سوداء في القلب. އެ ފާފަ އޮތީ އިންސާނާގެ ހިތުގަ ޖެހޭ ކަޅުކުލައިގެ ލަކަކަށް. ނުވަތަ ހަޑިއެއް. فإن تاب ورجع صقل قلبه. އޭނާ ތައުބާ ރުޖޫޢަ ވެއްޖެނަމަ ހިތް ސާފުވެދޭ. ތައުބާ ރުޖޫޢަ ނުވެއްޖިއްޔާ، އަނެއްކާ އަނެއް ނުކުތާ އައިސް ޖެހެމުން ޖެހެމުން ގޮސް ހިތް އެއްކޮށް ކަޅުވެދޭ. އެހެން ހިތް އެއްކޮށް ކަޅުވީމަ ދެން ވާނެ ގޮތަކީ އިންސާނަކީ ހެޔޮކަމަކަށް އަމަލު ނުކުރާނެ. އޭރުން އެ ހިތަކަށް ނަރަކަޔަކުން، ސުވަރުގެއަކުން، ކަށްވަޅަކުން، ސިރާތަކުން އަސަރެއް ނުކުރާނެ. ކޮންމެ ކިތަންމެ ބޮޑު ވާހަކަ ދެއްކިޔަސް އެ ހިތުގަ ނުހުންނާނެ އަސަރު ކުރާ ބާރެއް. އެ ކީއްވެ؟ ހިތް އެވަނީ މަރުވެފަ. ކުރާ ކޮންމެ ފާފައެއް، ބަލާ ކޮންމެ ބެލުމެއް، އަޑުއަހާ ކޮންމެ އަޑުއެހުމެއް، ހިނގާދާ ކޮންމެ ހިނގުމެއް، އަތްފައި ގުނަވަންތަކުން ކުރާ ކޮންމެ ފާފައަކީ އޭގެ ހިޔަނި ހަމަ ސީދާކޮށް އައިސް އެޅޭނީ ކޮންތާކު އިންސާނަކީ؟ އެހެންވީމަ އަހަރުމެން މި ފާހިޝް މުޖްތަމަޢު ތެރޭ އުޅޭއިރު ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް މީ. އަހަރުމެންގެ ހިތް ސާފުކޮށް ބެހެއްޓުން. ހިތް ކިސަޑުވާ އެންމެހާ ކަންތަކުން ދުރުވެ ރައްކާތެރި. އޭރުން މީހާ ތެދުކޮށްދާނެ. އަހަރުމެންގެ ބާރަކުން ނޫން މި ހިނގަނީ. ﷲ ތަޢާލާ ހިތުގަ ލައްވާފަ ހިދާޔަތް. އެ ހިދާޔަތު ގެންދަވާފިއްޔާ މާދަމާ ހެޔޮކޮށް ހުންނަ މީހާ އަނެކެއް ކޮޅުކޮޅުން ޖަހާފަ. މި ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ އަޅުގަނޑު ހިތަކީ މުޖްތަމަޢުގަ އުޅޭއިރު. އެހެންވީމަ ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި އިޝާރާތް ކުރީ މުހިއްމު ދެ ނުކްތާއެއް. އެއް ނުކްތާއަކީ ﷲ އަށް ވަކީލު ކުރާށޭ. އެ އިލާހު ހުރިހާވެސް ބާރަކީ، އަޅުގަނޑުމެންގެ ހުރިހާވެސް ފަރާތަކީ ﷲ ސުބްޙާނަހޫ. އެހެން ފަރާތަކަށް ބަރޯސާ ނުވާށޭ. އެއާއެކު އަސްބާބުތައް ހިފާ މަސައްކަތް ކުރާށޭ. ދެވަނަ ނުކްތާއަކަށް މި ދެންނެވީ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނީ، އަޅުގަނޑުމެންނަށް ﷲ އަށް ބަރޯސާ ކުރެވޭނީ އަޅުގަނޑުމެން ހިތްތައް ސާފުކޮށް ބަހައްޓައި، ސާފުކޮށް ބެހެއްޓޭނީ ހިތް ހަޑިވާ އެންމެހާ ކަންތަކުން ދުރަށް ގޮސްގެން. އަދި ހަޑިވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ތައުބާވެ ހެޔޮ އަމަލުކޮށްގެން އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދީނުގަ ހެޔޮގޮތުގަ ސާބިތު ތިބޭ ކަމުގަ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.